어디에서 시작했던가. 분홍색 아침이 수평선을 긋는다. 고깃배가 빙그르르 매물 돌고 물새가 아침 자맥질을 한다. 먼 곳에서 바람 타고 질주해온 경험. 바위를 부셔보고 작은 섬을 흔들고 큰 배를 밀어본다. 힘껏 달려와 모래밭에 뿌려놓은 조약돌 모자이크. 때로는 긴 원처럼, 때로는 그리다가 만 포물선처럼 그렸다 지워보는 회색빛 화필. 파도는 춤추는 무희가 되어보고 흰 면사포를 쓰고 맨발로 달리는 신부가 되어본다. 하얀 포말이 휩쓸고 간 빈터에서 파도는 또다시 내일의 역사를 그린다.